비츠부르크에서 피센까지 360km 길이로 이어지는 로맨틱 카더. 자전거 여행이라는 특별한 방법을 선택한 독일 원정대. 대장정을 앞두고 한 번 더 점검에 나섰다. 아, 이제 우리가 지금 마음만의 준비를 다 했다, 아이가. 지금부터 우리가 갈 곳은 이제 비츠부르크 여기서부터 시작되는 로맨틱 가도. 알지, 나들? 자전거 길. 나무 되게. 그 자전거 길을 지금 약 한 4박 5일에서 5박 6일 정도 일정을 잡아놨어, 지금. 오늘부터 탈 건데. 로맨틱 가도 곳곳에 숨은 포인트가 굉장히 많거든? 네. 맞지? 너희들 혹시 그 가고 싶은데 혹시 정해놓은 거 있나, 혹시? 저는 그때 제일 처음에 말했던 그 로텐부르크. 로텐부르크? 네, 그게 로맨틱 가도 가는 그 간 길에 있다더라고요. 먹고 싶은 게 또 있어요. 뭐, 슈니발렌이라고 그런 초콜릿 과자가 있더라고요. 아, 그게 거기 자전거 탈 때 이거. 네, 네. 영양 보충해줘야 되겠다. 네, 영양 보충으로 간 걸 먹어줘야 되거든요. 처음에 말했던 우유슈마 슈파인선 있잖아요. 아. 그게 키트 있잖아요. 그래서 로맨틱 가도 코트머리쯤에 제일 이제 힘든 게 다 끝나고 났을 때 우유슈발슈 성이 딱 그게 보이대. 그래서 더 아름답게 느껴져요. 아, 거의 여행의 끝자락이었다. 벌써 갔다 온 사람처럼 얘기하네. 저희가 자전거 타고 이러니까 맞추면 안 되니까 제가 약 같은 거 다 챙겨왔습니다. 아, 좋아. 우리 할머니가 절대 보면 든든해. 일단 그래서 아무튼 안전장비 단디 챙기고 오케이, 우리 모두 이제 파이팅 한번 외치고 한번 가자. 독일 자전거 원정대 파이팅! 파이팅! 자, 출발합시다! 설레는 마음을 담은 만큼 힘찬 출발! 이 길에 따라 26개 도시와 마을이 이어진다는데 과연 어떤 순간들이 독일 원정대를 기다리고 있을까? 로맨틱 카드의 출발점인 비르츠부르크에서 오늘의 목적지 로텐부르크까지의 거리는 108km. 꼬박 반나절을 달려야 할 거리지만 로맨틱 가도를 따라 펼쳐지는 풍경을 담아내느라 지루할 틈이 없다. 두현이는 한순간도 놓치고 싶지 않은 모양. 그래, 위험해. 조심해. 조심하십시오. 셀카 찍을까? 사진도 좋지만 안전운행이 먼저지. 항상 자전거 탈 때 두 손을 잡아야 돼. 아무리 잘 타도. 잘 따라오고 있는가? 어, 보라마나. 보라마나 말씀하셨습니다. 점점 다큐가 돼가고 있지, 지금. 아직까지 여유로운 독일 원정대와 달리 2시간째 거꾸로 달리고 있는 촬영 감독은 눈앞이 뱅글뱅글. 고생하십니다, 감독님. 안녕하세요. 무게 중심을 앞쪽으로 하고 달려봐봐. 오르막길 등장에 동생들이 걱정되는 대영이와 근수. 다행히 오르막길 구간은 잘 넘겼지만 눈에 띄게 느려진 속도. 그 중에서 제일 지쳐 보이는 건 보나. 결국 선두로 달리던 근수의 시야에서 완전히 벗어나버렸다. 뒤에 못 따라온다. 오르막 언덕에 걸려 고전 중인 보나. 많이 아파? 솔직히 말해서 진짜 아파요. 아, 진짜 아파. 자전거를 끌고 걸어오다 보니 한참 만에 합류한 두 사람. 완전히 지쳐버린 보나를 위해 잠시 쉬어가기로 했다. 자기 페이스대로 가야 되는데. 죄송해요, 피디님. 장난 아니에요. 진짜 힘들어요. 진짜 상상 초월이에요, 이거. 남아있는 거리를 생각하면 마냥 쉴 수만은 없는 상황. 힘들고 지친 건 모두가 마찬가지지만 잠깐의 휴식으로 서로 기운을 북돋우며 다시 로텐부르크로 달릴 준비를 하는 독일 원정대. 마을 쪽으로 이동하겠습니다, 마을 쪽으로. 힘차게 달립시다! 예상보다 지체된 시간을 따라잡아 보려는 듯 그날에 더욱 힘을 싣는 독일 원정대. 열심히 달리는 모습이 기특했는지 선물처럼 눈앞에 나타난 내리막길. 한가로운 시골 풍경에 취해 얼마쯤 달렸을까? 기다란 성벽으로 둘러싸인 로텐부르크가 독일 원정대를 반긴다. 짐없이 구르던 발을 로텐부르크 돌길에 내딛는 순간 한꺼번에 밀려오는 여러 가지 감정들. 알겠다, 알겠다. 나도 안 돼. 옆 같아. 보라, 네 중간에 그거 쓰러져도 괜찮나? 아니요, 진짜 힘들어요. 어쨌든 로맨틱 가도 그 첫 번째 도시 로텐부르크에 왔거든. 근데 이 성 안에 그렇게 멋있다네? 일단 숙소 가가지고 자전거 대놓고 일단 움직이자. 저 안쪽에 숙소가 근처거든?
야들아 조금만 가자 조금만 이제 긁어가지고 난 이 안에서 잔 적이 안 달란다 긁어가지고